హలో ఎవ్రీవన్. సో ఈ వీడియోలో మనం ఎస్ఎస్సి సీజీఎల్ 2024 ఏదైతే మెయిన్స్ ఎగ్జామినేషన్ అనేది జరిగిందో ఆ మెయిన్స్ ఎగ్జామినేషన్ యొక్క టైపింగ్ టెస్ట్ అనేది మళ్ళీ జరగబోతుందని చెప్పేసి ఒక నోటీస్ అయితే రావడం అనేది జరిగింది. సో ఆ నోటీస్ అనేది ఏంటి అండ్ దీని వెనుక రీజన్ అనేది ఏంటి అనేది మనం చూడబోతున్నాం. సో బేసికలీ మన ఎస్ఎస్సి సీజీఎల్ 2024 మెయిన్స్ అనేది మనకేంటంటే 2 షిఫ్ట్లలో జరుగుతుందని చెప్పేసి మనం చెప్పడం అయితే జరిగింది. ఓకేనా. సో ఫస్ట్ ఆఫ్ ఆల్ 18th జనవరిన షిఫ్ట్ 1 అయితే జరిగింది. దాని తర్వాత 20th జనవరిన షిఫ్ట్ 2 అనేది జరిగింది. అవునా. సో ఈ 18th జనవరిలో జరిగిన షిఫ్ట్ 1లో మనకు వచ్చేసరికి ఏదైతే టైపింగ్ టెస్ట్ అనేది ఉంటుందో, ఓకేనా. సో టైపింగ్ టెస్ట్ అనేది మనకేంటంటే ఆఫ్టర్నూన్ సెషన్లో ఉంటుంది. సో మార్నింగ్ వచ్చేసరికి మెయిన్ ఎగ్జామ్ ఉంటుంది. దాని తర్వాత టైపింగ్ టెస్ట్ వచ్చేసరికి ఆఫ్టర్నూన్లో ఉంటుంది. సో టైపింగ్ టెస్ట్ ఎప్పుడైతే జరిగిందో అందులో నార్మల్గా మనం ఏంటంటే ఎప్పుడైనా కూడా మీరు సీజీఎల్ ఎగ్జామినేషన్ కనుక అటెంప్ట్ చేస్తే అందులో టైపింగ్ అనేది మనకేంటంటే అప్రాక్సిమేట్లీ 2100 కీ డిప్రెషన్స్ అనేవి ఇవ్వడం జరుగుతుంది. ఓకేనా. సో 2100 కీ డిప్రెషన్స్ అంటే లెటర్స్ అజ్యూమ్ మీరు అనుకోండి, లెటర్స్ అనుకోండి. ఓకేనా. ఇక్కడ స్పేస్ బార్ కూడా లెటర్ కిందకి కౌంట్ అవుతుంది. సో 2100కి దగ్గర మనకేంటంటే లెటర్స్ అనేవి ఆ ప్యాసేజ్లో ఇవ్వడం అనేది జరుగుతుంది. కానీ ఓకేనా ప్రతిసారి ఇలాగే ఇస్తారు. కానీ 18th జనవరిన ఏం జరిగిందంటే ఈ డిప్రెషన్స్ ఏవైతే ఉన్నాయో అంటే ఈ ప్యాసేజ్ ఏదైతే ఉందో అది 2000 కీ డిప్రెషన్స్ కాకుండా అప్రాక్సిమేట్లీ 3000 కీ డిప్రెషన్స్ ప్యాసేజ్ అనేది ఇవ్వడం జరిగింది. అంటే సింపుల్గా వర్డ్స్లో చెప్తాను చూడండి, ఒక పేజ్ రావాల్సిన ఒక ప్యాసేజ్ అది ఏమైందంటే 1.5 pages 2 pages అనేవి రావడం జరిగింది. సో ఎప్పుడైతే అలాగా ప్యాసేజ్ అనేది చాలా ఎక్కువగా రావడం జరిగిందో ఎవరైతే స్టూడెంట్స్ వాళ్ళ యొక్క టైపింగ్ స్పీడ్ అనేది 35 words per minute ఉన్నా కూడా, ఓకేనా. సో నార్మల్గా సీజీఎల్కి కావాల్సింది ఓన్లీ 27 words per minute. ఈవెన్ దో 35 words per minute ఉన్న స్టూడెంట్స్ కూడా ఎగ్జామినేషన్ హాల్లో ఈ ప్యాసేజ్ని కంప్లీట్ చేయలేకపోయారు. అంటే ఎప్పుడైనా కూడా చూడండి, సో నార్మల్గా సీజీఎల్ ఎగ్జామినేషన్లో ఏంటంటే ఎవరైనా కానివ్వండి ఈ 35 words per minute ఉన్న స్టూడెంట్ ఏం చేస్తాడంటే ఒక 8 minutes లేదా 9 minutes లోపల మనకేంటంటే ఆ ప్యాసేజ్ మొత్తాన్ని కంప్లీట్ చేసేస్తాడు. మనకు టైపింగ్కి 15 minutes టైం అనేది ఇస్తారు. అవునా. సో ఆ 15 minutesలో 8 minutes 9 minutesలో కంప్లీట్ చేసేసి మళ్ళీ వెరిఫికేషన్ అనేది చేస్తారు. వీళ్ళు వెరిఫికేషన్ అనేది చేస్తారు. కానీ మన సీజీఎల్ 2024 18th షిఫ్ట్న జరిగిన టైపింగ్ టెస్ట్లో అలా జరగలేదు. సో అలా అవ్వడం వల్ల స్టూడెంట్స్ ఏం చేస్తారంటే వాళ్ళ యొక్క కీ డిప్రెషన్స్ అంటే నార్మల్గా మనకు కావాల్సింది 2000 కీ డిప్రెషన్సే. అవునా. కానీ మెయిన్ ఎగ్జామినేషన్లో వచ్చేసరికి వాళ్ళ యొక్క కీ డిప్రెషన్స్ 2400 వెళ్ళాయి కొంతమందికి, ఇంకొంతమందికి 2500 కీ డిప్రెషన్స్ కూడా వెళ్ళాయి. అంటే అంత లెంతీ ప్యాసేజ్ అనేది వాళ్ళు టైప్ చేయడం జరిగింది. సో దానివల్ల ఏంటంటే చాలామంది స్టూడెంట్స్ ఎఫెక్ట్ అయ్యారు. ఎవరైతే 18th జనవరిలో ఎగ్జామినేషన్ అనేది అటెంప్ట్ చేశారో సో వాళ్ళందరూ అఫెక్ట్ అవ్వడం వల్ల సీజీఎల్ ఏదైతే ఎస్ఎస్సి ఉందో అది ఏం చేసిందంటే దీన్ని రికగ్నైజ్ చేసి రీటైపింగ్ అనేది మనం జరిపిస్తామని చెప్పేసి ఇన్ఫార్మ్ అయితే చేయడం జరిగింది. సో ఈ రీటైపింగ్ వచ్చేసరికి మనకు 31st జనవరిన ఉంటుందని చెప్పేసి ఒక అఫీషియల్ నోటీస్ అయితే ఇవ్వడం జరిగింది. సో మళ్ళీ ఎవరైతే సో అందరికీ రీటైపింగ్ కాదు, ఇక్కడ నేను మెన్షన్ చేస్తున్నాను, అందరికీ రీటైపింగ్ కాదు. ఓన్లీ ఎవరైతే 18th జనవరిన మెయిన్స్ అనేది రాశారో వాళ్ళకి మాత్రమే రీటైపింగ్ అనేది ఉంది. సో వీళ్ళ యొక్క అడ్మిట్ కార్డ్స్ అనేవి 27th జనవరిన రిలీజ్ అవుతాయి. మీ టైపింగ్ టెస్ట్ వచ్చేసరికి 31st జనవరిన మీకు టైపింగ్ టెస్ట్ అనేది ఉంటుంది. ఎగ్జామ్ స్టార్టింగ్ టైం వచ్చేసరికి 1 PM. సో నార్మల్గా ఆఫ్టర్నూన్ సెషన్ ఎలాగైతే ఉంటుందో అలాగే 1 PMకి ఏంటంటే ఈ టైపింగ్ టెస్ట్ అనేది ఉంటుంది. అండ్ దాంతోపాటు మనకేంటంటే ఆల్రెడీ తెలుసు సీజీఎల్ 2024 ప్రిలిమ్స్ యొక్క రిజల్ట్ అనేది రివైజ్ అవుతుందని చెప్పేసి మనం అయితే చెప్పడం జరిగింది. అదేవిధంగా రిజల్ట్ అనేది రివైజ్ కూడా అయ్యింది. సో ఇక్కడ మీరు చూడవచ్చు. సో ఎగ్జామినేషన్కి 1 day 2 days ముందు ఇది రివైజ్ అయ్యింది. సో ఈవెన్ దో ఇది అవ్వడం అనేది చాలా నెక్స్ట్ ఇంపాసిబుల్ అనుకున్నారు చాలామంది. ఓకేనా. ఈ రివైజ్ రిజల్ట్ అనేది ఇంపాసిబుల్ అని చెప్పేసి చాలామంది అనుకున్నారు. ఈవెన్ దో అయినప్పటికీ అభినయ్ సార్ ఏం చేశారంటే ఎలాగో అలా కష్టపడి ఏంటంటే దీన్ని ఏంటంటే రివైజ్ అయితే చేయించడం అనేది జరిగింది. సో మనం ఏం చేయాలి, అభినయ్ సార్కి ఖచ్చితంగా కంగ్రాచులేషన్స్ అని చెప్పాలి. అండ్ దాంతో అభినయ్ సార్కి మనం థ్యాంక్ఫుల్గా ఉండాలి. సో ఇక్కడ బేసికలీ చూస్తే ఆల్రెడీ ఎగ్జామినేషన్ కూడా వీళ్ళకి ఏంటంటే అయిపోయింది. సో అప్రాక్సిమేట్లీ 609 స్టూడెంట్స్ ఏంటంటే మెయిన్స్ అడిషనల్గా సెలెక్ట్ అవ్వడం అనేది జరిగింది. ఓకేనా. సో ఇది ఒక చిన్న అప్డేట్ ఎస్ఎస్సి సీజీఎల్
2024 గురించి ఎటువంటి అప్డేట్స్ ఏమైనా కూడా మేము మీకు ఏంటంటే వెంటనే తెలియజేయడానికి ట్రై అయితే చేస్తూ ఉంటాం. సో మీరు ఏం చేయాలి, ఈ అప్డేట్స్ అనేవి చూడాలనుకుంటే మీరు మా ఛానల్ని సబ్స్క్రైబ్ అనేది చేసి బెల్ ఐకాన్ని ప్రెస్ చేయండి. మీకేంటంటే వీడియోస్ మేము ఎప్పుడైతే అప్లోడ్ చేస్తామో మీకు వెంటనే అయితే వచ్చేయడం జరుగుతుంది. ఓకేనా? సో ఇక్కడతో ఈ వీడియో అనేది ఎండ్ అవుతుంది. థ్యాంక్ యూ వెరీ మచ్ ఫర్ వాచింగ్ దిస్ వీడియో అండ్ all the best for your upcoming staff selection commission exams.